హే గాయ్స్! ఇది వచ్చేసి కరక్కాయ అనమాట. మనకి అన్ని జనరల్ స్టోర్స్‌లో, సూపర్ మార్కెట్స్‌లో దొరుకుతూ ఉంటుంది. సో, దీనిని ఇది మనకి అంటే ఎలా యూజ్ అయితుందంటే, మనకి ఎక్కువగా దగ్గు వచ్చినప్పుడు, పిల్లల్లో కూడా దగ్గు ఎక్కువగా వస్తూ ఉంటుంది కదా! సో, అలాంటప్పుడు దీనిని దంచి ఒక చిన్న పీస్ లాగా సో, ఇంత చిన్న పీస్‌ని జస్ట్ ఇలా పెట్టుకొని ఆ రసంని మింగుతూ ఉంటే మనకి దగ్గు చాలా వరకు కంట్రోల్ అయిపోతుంది. అండ్ పిల్లలకైతే మాత్రం ఇది మొత్తం పౌడర్ లాగా చేసి 1 ఆర్ 2 డ్రాప్స్ తేనెని యాడ్ చేసి కొద్దిగా నాకిపియండి. ఒక 2 ఆర్ 3 టైమ్స్ ఇలా నాకిపిస్తే సరిపోతుంది. దగ్గు చాలా వరకు కంట్రోల్ అయితుంది. ఇది సేఫ్ కూడా. దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవనమాట. సో, వీడియో నచ్చితే లైక్ చేయండి. ఫర్ మోర్ వీడియోస్ సబ్స్క్రైబ్ మై ఛానల్ గైస్. థాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ ది నెక్స్ట్ వీడియో. బాయ్.